দূর। এই, তোর ক্ষমতা অইবো নি ওটা দেওয়ার লিলিপ? তোর ক্ষমতা অইবো নি? গাড়ি ভাড়া কিন্তু আমার কাছে নাই। আচ্ছা, যাও, কাইন্দো না, আমি আম্মারে ফোন দি কইমুনে। আমি 1000 টেকা দি কিতা কথা কইছেন? আমার ফুয়া ফুরুতা বাড়ছে, তারারে আমি ইদর কাপড় নিয়া দিতাম। ইয়া আল্লাহ, ইয়া আল্লাহ। গতবারও মলাখান জামাত আওয়ার পরে কইলো টেকা পয়সা তারা দিব। ওই ইদর দিন জামাত পড়িয়া টেকা পয়সা পাইলাম না ঠিক মতো, ফুরুতাইন্তরে কাপড় দিতে পারলাম না, কিতা করমু? ইবার কোন হউতার লাগি যায়। তারপরে দেখি আল্লাহ ভরসা, আল্লাহ আল্লাহ করি। যার কেউ নাই, তার তো আল্লাহ আছে। আর ইবার কো মনে হয় ইনশাআল্লাহ অইবো থুড়া। যাই হোক, যেতা হোক। কইতে মাছ ফালাইছলাম। কইছলাম 25 রমজানো মাছটা মারাইমু। সালাম আলাইকুম মুতল্লি সাহেব, কিতা কথা? ওয়ালাইকুম সালাম, ভালা আছইন নি? অয়, আলহামদুলিল্লাহ, তুমি কিতা কথা? আলহামদুলিল্লাহ, আছি ভালা। এ বেটা ভাতিজা, আমি 20টা উপহার দিতাম আছলাম মানষরে দেখি দেখি, অখন আছি নি জানা মতন গরিব গুরা, একবারে নিরাই অইতে অইবো। মুতল্লি সাহেব, ই নিরাই সিরাই গরিব তো ই গাঁওর মাঝে আর কেউরে লাগে না, অউ আমারেউ লাগে, বুঝছো নি? আর আমার যে আয়েক না আছইন, এরাও নিরাই। আর নিরাই নায়, হকল গরিবও মনে করিলে একটু কিতা বুঝছইন নি? অখন আমারে দিলাইবা একটা, আমার চাচারে দিলাইবা একটা, আমার ভাইরে একটা, আমার বইনরে একটা, উপরে একটা, আমরা হকল নিরাই, একবারে নিরাই গরিব। দেখো, ওলা আছইন, আমার নানি আছইন, আর আমার দাদি একজন আছইন, আমার বাপর উফু লাগইন, বুঝছো নি? তাইন খুব নিরতি মানুষ, বুঝছো নি? অউ দিলাইলে এরারে দে, বাদ বাকি কুনদিন বারা দিলাইবা নে। ইয়া খোদার খালিছুন। সবটি তো আমি দিলাই তোর নাম, আর তোর ভাইর নাম, তোর নানির নাম, তোর দাদার নাম, চৌদ্দ গুষ্টির নাম তো আমি দিলে, কুনান থাকি বার করলে কিতা? দাদির কিতা? আমার বাপর উফু, আমার দাদি। বাপর উফু দাদি। ওই। মনে কয় রে, তোরে আজকে বুঝছস নি, ফিটিত বাইরিয়া রোজাটা নষ্ট করিলিতাম। কিন্তু নষ্ট করা যাইতো না রে। আমি তো লিলিপ দিতাম অইবো না নি, গরিব দেখিয়া তো দিতাম অইবো। আমি ন অন্যায় করলাম কুনান আমারে দেখাও তুমি। 11 মাস থাকো বেটাইন অনে বনে জঙ্গলে যেনো মনে কয় অনো যাওগি বউরে লইয়া পিকনিকো অনো। আরে রমজান মাস দেখছো কন, ঈদ দেখছো কন দিতে, ইগুন আমরার হক। 11 মাসর হক 11টা পাইমু। এই সুরত আলী রে, তুই অপমান করিলাইছস, তাই ইতা মতল্লি গতিকে কিচ্ছু কইলাম না আমি, বুঝছো নি? ফাইন্তাইতর সদস্য অইলাম আমি, এর মাঝে মতল্লি, এর মাঝে বড় চান্দা উন্দা যা আছে, মসজিদ মাদ্রাসাত যা আছে, গাওয়ালি যা আছে, সব তো বড় দেই আমি চান্দা। আর অউ দিন আমি বালা মানষর লাখান তোরে একগু ডাকিয়া আনলাম, আনা যে দেখলাম তুই গরিব আছো, ঠিক আছে, না এক নাম দিলাইলাম তোর, তুই হাবি গুষ্টির নাম দিলাইলে ঠেলাইয়া সকল দি। আমার হাবি বাকি গরিবরে কিতা করতাম আমি? আমার হাবি গুষ্টির হক আছে, হুনো। 11 মাস দিলায় না, রমজানর আগে নু বেটা তুমার লগে দেখা অইলো, "চাচা, আমারে 500 টেকা দেও।" ই সময় কত জাতর বানা সানা দেখাইলে, আর অখন তুকাইরায় মানে 20 ঘররে দিতায়। অখন রে বাবা, আমি যেখান কইছি না নি, এরা আমার হক, ইগুন তুমার পাওনা, 11 মাসর পাওনা। আর মতল্লি অইছে এমন কিচ্ছু নাই, মতল্লি অকল এমনে দেখাই ঠিক আছে, আর হেমনে দেখো গিয়া হেমনে কিতা কররায়। এ হর, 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 অখন হর। যেটাও দেই, তোর দেই, আর তোর মার দেই, নাম একটাও দিমু না আমি, হাতটা দিতাম উতাম পারতাম নায়। যাইগি আমি, হর অখন, বুঝছস নি? আর সময় আইলে নাম আমি দিমনে। বাবা, তাইন মতল্লি এক মাত মাতলা। মনে কয় আধা লিটার তেল দিবা, আধা কেজি ময়দা দিবা, আর এক পাওয়া চিনি দিবা, আর গাও ডম্প করিলা তাইন দিতা ধান। অখন আমার ইতার লাগি টেকাত না আনতা জালি, বুঝছো নি? চাইছলাম যদি 10-15 নাম অই যায়, এখানো খোকনস অই গেল নে। গাঁওর মতল্লির লাগি সম্মান দিছি, আর না তাইলে বড় কিচ্ছু কইলাম না। মসজিদর বাক্স চুরি করি একবার যে পিটা দিলা। কস রে, আন্তাজ আলী, কিতা কস? সুরত আলী রে, কিতা কস? না দেখিলাইতে। এ কস কিতা রে? এই, কিতা কস? কিতা কইলো না তুই এখান? করে দি। কিতা দেখাইতে? দেখাও, দেখাও, দেখাও। কিতা দেখাইতে? দেখাইতাম কিতা? অনু তুই না আমারে গবেষণা করলে, বাদ প্রশংসা করলে আমার। এই, তোর ক্ষমতা অইবো নি ওটা দেওয়ার লিলিপ? তোর ক্ষমতা অইবো নি? আমার ক্ষমতা আছে গতিকে আমি দিরাম বাইটিয়া। কি বা গরিব, গরিব না অইলে লাত মারি ফালাই দিলাম না, খালি মতল্লিয়ে ঠেকাইছে আমারে। ইয়া আল্লাহ, ও মতল্লি সাব, গরম অইও না, আমি তো তুমার আলকার মাঝে একটা পরীক্ষা করিলিছি। দান সদকা দিতে তো বড় মন লাগে, বড় হৃদয় লাগে, চিন্তা করিয়া দেখলাম তুমার আফরকে মাইত্তাও মাইত্তা নি, তুমার মিজাজটা তো খরা খরা বুঝা গেল, দান দিরায়, তুমার দান কবুল অইতো নায়। ঠান্ডা মাথায় দিও, কেউ যদি খুজিলায় দুইটা বুঝাইয়া দিও, বুলে যাওগি, তুমি একটা নেওগি, আরকজনরে দিমুনে, একটা ওলা বুঝাইয়া কইও, একটাও দিলাই রে বাবা, যাইগি, আসসালামু আলাইকুম। ফাটাইমুনে। ওয়ালাইকুম সালাম, যাউক্কা গি, বুঝছো নি, হকির হকিরও থাকে। হকির কুনুদিন বড়লোক অইতো পারে না। এই ইছার গুড়া, ফুটির ফোনা, তিত তো খাইবো। তার জানো ছুটু, আমরার কইলজা অইলো বড়, তা বড় মাছর দরকার করলা উল্লা। ইগা হকির। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হ্যাঁ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম। আইও ঘরো। ভালা আছো নি আপনি? ও, আলহামদুলিল্লাহ, ভালা আছি। তুমি দেখি ইনো একলা বওয়াত, আমার ফুয়া দুইগু কই? ওমর কই আর সোহান কই? ও, তোমার ফুয়াইন দুইগু আছইন, মনে হয় দুইগু গেছইন খেরিত। আর আমি সকাল সকাল উঠি গেছি ঘুম থাকি, কতরা কাম কাজ আছে না নি, এর লাগি উঠি গেলাম সকাল। তুমি দেখি খালি আতে আইলায়। খালি আতে আইলাম মানে, বাজার উজার শেষ না কিতা? আমি বাজারর কথা তোমারে কইছি না, কইছি একটা ঈদ আইরো সামনে, দুইগু বাচ্চারে তো আমারে দেওয়ার না, তো তুমি বাচ্চারে তো কাপড় দেওয়া লাগবো না নি? বাচ্চা আচ্চা কাপড়র ব্যবস্থা করমু ইটা, আল্লাহ একজন তো আছইন না, চিন্তা করো কিতার লাগি? আর তুমি এক কাম করো, ইটা ফুরুত্তা মানুষ, ও লাগাবাড়ির ফুরুত্তানর কাপড় চোপড় দেখলে অত কান্নাকাটি করতে পারে, তুমি তারে একটু বুঝ দিও। অখান তো আমি কইরাম, কালকে ও বাড়ির আসো খালি বাড়ির হুরুত্তা লাগি কাপড় চোপড় আনছে তারা গিয়া। অখন দেখিয়া তোমার ফুয়ায় আমারে কয়রো খালি যে, "আব্বায় আমারে কাপড় লইয়া আইবা, কুনদিন লইয়া আইবা", নতা খালি কয়রো। এর লাগি মানে আমি কইরাম আর কি তোমারে। অখান তো কইতাম চাইরাম যে মানষে তো কয় যে হুজুর অকল চলি যায়, চলি যায়, কিন্তু জানে না তো তারার হুজুর অকলর ঘরর পরিস্থিতি কিতা। বুঝছো? যাই হোক, অনকে আমি ঈদর সময় লইয়া আইমু নে, যাওয়া পারে লইয়া আইমু নে, তুমি তারারে বুঝ দিও। তুমি কিতা আজকে নি যাইবায় কি না কিতা? তান তো যাইমু কি কই, নামাজটা পড়িয়া আইছি, কইতে আর একটু দেখিয়া উঠিয়া যাই। তারা দুইগু কুয়ায়, কুয়ায় গেল? দুইগু খেলাত গেছে, এখনো দেখা যার না, আইবো অবশ্য, ইফতারর আগে আইবো ঘরো। আচ্ছা, তুমি বও আর আমি ইফতার উফতার জোগাড় করি। না, কি আর, আমি যাইমু কি, আমি নামাজ পড়াইতে মনে গিয়া। আসর নামাজ পড়াইতে হইব, আর এই ফিগারি, তুমি তারারে বুঝ দিও একটু। আচ্ছা, বুঝছো নি? তে যাও, আল্লাহর হাওলা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরে, অনো উবা, যাইবে নি? অনো, তুমি যাও। কই, মানে, ই মাসর বেতন তুমি আনুমানিক কত টেকা পাইবায়? কত টেকা পাইমু, ইটা তো আর কইতা পারতাম না। যদিও মনে করো কুনু লাখান ই বেতনর টেকায় আমার হুরুত্তার কাপড় চোপড় আর নিজে না কিনলে আমি না কিনলাম, বুঝছো নি? আর হুরুত্তার তো যে কুনু উপায়ে কাপড় চোপড় দেওয়া লাগবো, অখান তোমার মনো থাকে জানো, বুঝছো নি? আমার একটা মাথাত আছে, তুমি চিন্তা করিও না। আমি যেলা পারি আমার হুরুত্তাইন্তর লাগি কাপড়র ব্যবস্থা করমু নে। আর তারাবির নামাজ পড়িয়া মনে করিলাও, ঈদর দিন যে যত দেয়, বুঝছো নি? কিন্তু আর ইয়েও করা না যে কেউ 1000 দিব, কেউ 2000 দিব, ইমান তো কিচ্ছু নাই। 10 টেকা, 20 টেকা যার যত মনে কয় দিব। আচ্ছা, হুনো, আর আমার আম্মায় নু ফোন দি ইফতারির দাওয়াত দিছইন, এখান দিন যাইতা ইফতার করাত। মাইনষে তো জানে মোল্লা অকল কতক সুখে থাকে, আসলে তারার গেছে সকল দুঃখ। যদি বা ফলো করতাম না, তে তো বুঝলাম না। ইয়া আল্লাহ, ইতা কিতা কও? অতদিন কইলা না, আর যদি কইয়া তখন আমারে হুনাইলা না। আর 2 দিন পরে ঈদ, অনকে পকেটো নাই একটা টেকা। যাইতে অইলে তো গাড়ি ভাড়া কিন্তু লাগবো, গাড়ি ভাড়া কিন্তু আমার গেছে নাই। আচ্ছা, যাও, কাইন্দো না, আমি আম্মারে ফোন দি কইমু নে। তো তোমার দামান্দর তো কমাই টেকা পয়সা নাই অখন তো। আইতা পারতাম, তে যাও গি তুমি। যাও, আল্লাহর হাওলা। ফোন দিও গিয়া। হায় রে নসিব। কিতা করমু আল্লায়, আমরার নসিবো যেখান রাখছইন অখান অইবো। আল্লাহ, ঈদ আইলে দেখা যায় কত মাইনষে ঈদ করইন ফুর্তি কইরা, আর কত মাইনষে ঈদ করইন কান্দিয়া, কত মাইনষে গিয়া কাপড় চোপড় লইন নাই বিদিন কইরা, আর কত মাইনষে কাপড় লইতো কিতা খাইতেও পারেন না। সকালে যে গেল। ভাই সাব, ও ভাই সাব। কিতা এই গুন্ডি রে কেনে তুই? না, অখানও কইতাম চাইরাম, কারণ কাইল বাদ পরে তো ঈদ, তো আমারে ঈদর আগর দিন বলতে তো কাইল টেকা 10,000 দিও, আমি তো শপিং টপিং করতাম অইমু। আর আমি ঈদর দিন আমার বন্ধু টন্ধু তার লগে আড্ডা বাড্ডা দিতাম অইমু, টেকা পয়সার দরকার। ঈদ করুয়ার ঘরর করুয়া, কত বড় সাহস, হে আমারে ইয়া কয় ঈদর টেকা দিতাম 10,000, তার বন্ধু বান্ধবর লইয়া আড্ডা মারতো। আমি কিতার লাগি আইলাম, আমারে না জিগাইয়া তুই গেলে গি অইন্য বাদি। আর টেকা রুজি করা জানোস নি কত কষ্ট। প্রতি বছর যে তোরে পাঞ্জাবি একটা দেই, আর ঈদো যে টেকা 2000 দেই পকেট খরচ করার লাগি, অখানও তোর লাগি রাখি দিতা। সরকারও খাইরা, মসজিদো ঘুমাইরা, আমরার লাখান আয় কাম কাজ কর, দেখ কিলা লাগে। তুই কিন্তু খুশি নায়, না নি? হুনো রে বা ভাই সাব, তুমি যে কুটা দিলায়, তুমি যেনে আইজ চাকরি করো সরকারি, চশমা লাগাইয়া গাঁওত আটো, তে কার দ্বারাতে আমারও অবদান আছে। অউ চাকরি প্রার্থী আছলায় তুমরা তিনজন, তিনজন তনে যেকুনু একজনে পাইতায়। সকালে যে নিয়া মেম্বার চেয়ারম্যানর দস্তখত দাখিল করবো, হে চাকরি পাইবো। রাইত 3টার সময় তুফানর মাঝে আমি মেম্বারর বাড়িত গিয়া দস্তখত আনছি। চেয়ারম্যান আছলো তার বইনর বাড়ি, হন্তনে গিয়া আনছি। আর তুমি আমারে লইলায় আইজ কুটা। আমি লাস্ট কথা কইয়া যাইরাম তুমারে, আমার টেকা 10,000 কাইল লাগবো। এই, তুই যে ভেটকি মারস, তোরে যদি আমি দেই না, তুই কিতা করবে? এ? আচ্ছা, পরে দেখা যাইবো নে। তো যা, যা। মা বাপ মরার বাদে কত কষ্ট করি তোরে পালছি আমি জানি, কত কাম কাজ করছি, মানষর বাড়িত গিয়া কাম করছি, কইরা তোরে পালছি। আইজকে আমার সামনে এ বড় বড় মাত মাতস। আইছি টেকা চাইরটা লইয়া কই গরিব অসহায় মানষরে দিলাইমু। হে আইছে তারে দিলাইতাম 10,000 টেকা। ঈদ করুয়ার ঘরর করুয়া। যা, যা, আমি আমার টেকা বাটমু। রমজান আইয়া দিল। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম, মুক্তা নি বা? জি চাচা। ভালা আছো নি? জি চাচা, ভালা আছি। আপনি ভালা আছেন চাচা? ও তো আলহামদুলিল্লাহ আছি, তুমরার দোয়ায় ভালা। অখন চাচাই নু কিছু নু গরিব গুড়ারে দেখিয়া তো আমি কিছু বিতরণ করলাম। চাউল, ডাইল, চানা, এর মাঝে কিছু ময়দা উয়দা তো সবতা আছে, বুঝছো নি? অখন তো তুমার নাম একটা দিলাইছি চাচায়। ভালা করছইন চাচা, আর আপনারা তো টেকা পয়সা আছে সবরে দিরা, আর আমার চাচা তো ঈদর পরে নাই নি টিনর চাল গেছিল গি চাচা। টিন, টিন গেছে গি খানা উনো ইয়া। জি। দিমনে চাচা, টেনশন কইরো না, বুঝছো নি? খালি চাচার লাগি দোয়া কইরো। বুঝছো নি কিতা কইছি? জি চাচা। দোয়া বলাইয়া খালি কইরো। আল্লায় আর দিবা বলাইয়া চাচা। খালি দিমু আমি। আল্লায় দিবা চাচা, আল্লায় করে দোয়া করইন না, ছাড়ইন না, আপনারা দিবা। বুঝছইন নি? নমাজ নমাজ পড়ি আপনারার লাগি দোয়া করাম, চাচির লাগিও দোয়া করাম। দোয়া কইরো, দোয়া করতাম তে বাঁচতাম, বুঝছো নি? আয় তো বাড়তো। দোয়া কইরো। আর তুমারে আমি দিমনে রিলিফ, বুঝছো নি? আমি টুকা একটা, তুমি ঈদর আগর দিন গিয়া আইন্নো। কোন সময় যাইবায়? যাইমুনে চাচা, কালকে নমাজ পড়িয়া যাইমুনে আসরর। আচ্ছা, ইগু নমাজ পড়িয়া যাইও, বুঝছো নি? আর কেউরে কইয়া অইও না ইতা। না, না, চাচা। মাইনষে লাঙ্গাই ধরি লইবো তো। সুরত আলীর বাড়ি। জি চাচা, আর কইছিলাম যেন চাচা, ঈদর পরে দিও চাচা। ইতা দেখা যাইবো নে। যাও, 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 যাও। যাই গি চাচা। ওকে, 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 ওকে। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। রিলিফও দিরাম, এর মাঝে কই টিনও দিলাইতাম। ওলা যাইতাই কই আর খালি রমজান গতিকে তো আমি দিরাম। তে দেখা যাক। সুবহানাল্লাহি আদাদা মা খালাকা মিন শাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম হুজুর, আপনি ভাই গেছলায় কই? মসজিদো দেখা উকা যায় না দেখি। জি, জোহরর নামাজ পড়িয়া বাড়িত গেছলাম। বাড়িত গেছলায় গি? আর মসজিদ ইতা পরিষ্কার করতে কত খাসরা উসরা আছে। এরে মতল্লি সাব, রমজান মাইয়া দিন কেউর লগে উচ্চ সুরে কথা কইও না, বুঝছো নি? কইলজাত লাগে, আল্লাহ বেজার অইবা। আর হুনো, আমি গেছলাম গি আমার দুইগু ফুরুত্তারে দেখতাম, তারাও কুনু খেলাত গেছে, দেখতাম পারছি না। আর আমি তো আর মসজিদো আছি হিসাবে তো মনো করিলাও জোহরর অক্ত হয়তো না, পরিষ্কার করতা পারছি না। আসরর নামাজ পড়াইয়া তো আমি পরিষ্কার করতা পারমু, করার তো সময় গেছে না। আপনে যেনে কইলা, এত জুরতে মাতি কিতার লাগি? জুরতে না মাতলে তো হুজুর অকল তো ফুতায় না। আর কাইল বাদে ঈদ, আপনে যাইবা গি 2 দিন বাদে ছুটি, 3 দিনর লাগি, এক সপ্তাহ লাগি। আইজ না গেলে অয় না নি আপনার? ই জরুরি কিতা? বিবিরে না দেখলে অয় না নি? আর হুনো, যেতা অইবার অই গেছে বাদ দিলাও। আর ই উচ্চ সুরে কথা না কইয়া রমজান মাইয়া দিন অউ দোয়াটা পড়িও, লাভ অইবো। সুবহানাল্লাহি আদাদা মা খালাকা মিন শাই। আল্লার দুনিয়াত সৃষ্টি যত পরিমাণ অইছে, তত পরিমাণ নেকি অইবো, বুঝছো নি? আপনার কথা বুঝা গেলে ই দোয়াটা আমি পারি না। দোয়া না পড়িয়া, নমাজ না পড়িয়া আমি মতল্লি অই যাই কিলা? তাইতে ইতা মাইনষে আমারে আন্দু বানাইছে না, ইতা মতল্লি। এক কাম করো, ইতা ফালাউকা। এখন আমি 20টা কি নাম আকি আমি, বুঝছো নি, বিতরণ আকি কররাম আকি, তুরা মক্তসর হবে। মাশাআল্লাহ। 18টা দিলাইছি, দুইটা নাম রইছে বাকি। আপনার গরিব উরিব আছে নি? আছে নি কান্দা কাছায় আপনার পরিচিত গরিব? তো কিতা কিতা দিরা? আটা, ময়দা, চাউল, ডাইল, পিয়াইজ, যা আছে যাবতীয় আছে সবতা। লগে 5000 টেকাও দিরাম আমি লগে। গরিব বুড়া খাইতো করি, আমার লাগি দোয়া করতো করি। কি নাচি নাচি কিতা লাগি মাতো? সুন্দর করি মাতো। কইলাম আর কি। আমি অতে গরিব বা সোনা, অউ টেকা গুনতা যুদি আমারে লইতা, তে তো নাইলে আমার তুরা ফাকার অই গেলো নে। তে আর কিতা করতা? দিলাইতা এলাকাত আশেপাশে গরিব দেখিয়া, ইনার আমার কওয়ার দরকার আছে না। হুজুর, অউ কথা কান্তা আমি মুরব্বিরে বুঝাইতাম না, আমার মতল্লি সাব আমার চাচা, বুঝছইন নি, আমি অউ কথাটা বুঝাইতাম পাররামউ না। অউ তো আরকজন আছইন, আমার আন্তাজ আলী ভাই, তাইন তো গরিব মানুষ, তানরে দেওয়া যায় না নি একটা, তানরে দিলাও একটা। অত দিরাম, তারে নাকি তার মারে দিরাম আমি। হায় রে মানুষ, আমি কিতা পাওয়ার যোগ্য নায় নি? অগুনতা যুদি আমি পাইলতাম, তে তো আমার ফুয়া ফুরুত্তা গুনতার ঈদ অই গেলো নে। মতল্লি সাব, ও হুনউক্কা, আপনে কিন্তু যে মানুষ তুকাইরা রে বাবা, তুকাইতে তুকাইতে আপনার টুটুর কোনটা উকাই গেছে। আমার দুঃখ লাগের, আর তুকাইও না, আমিও এক গরিব, আমারে দিলাও না নে। ই তুকাইয়া তো তুমি পেরেশান করে, তুমার মাথায় কাম করে না, ওই তো উল্টা-আল্টা মাররায়। হুনো, অনু দেখো রে বা, আমার একটা নাম দিলাও। আচ্ছা, তে কাম করো, দেখো সমাধান করা যায়, তানরে দেওয়া যায় নি, আর যাইরাম গি, নামাজর টাইম অই গেছে। আপনে যাউক্কা গি, আসরর টাইম অই যায়, যাউক্কা গি নামাজো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম সালাম, যাউক্কা, যাউক্কা। চাচা, তুমার কাছে আমার যে মায়া লাগে রে বা, টুটু টুকু অই গেছে। চাচা, তুমি মানুষ তুকাইরা দিতায়, আমি গরিব বা, আমারে দিলাও রে বা, দিলাও আমারে, সওয়াব অইবো, দোয়া করমু নে। দোয়ার দরকার নাই, তুমার মা দোয়া আমি পাইলিছি, আপাতত তুমার দোয়া দরকার নাই। আরো দোয়া পাইমু আমি, দুইটা নাম রইছে বাকি, অউ দোয়ার দরকার। তুমি আটো, না আমি যাইগি তো। দেখো বেটারে কত টিকে বুঝাইলাম, বস্তা দিন দিয়া দোয়া দিলাম নে, বুঝলো না বেটা, কোম্পানির মাল পেট পানি চড়ি গেছে, এর লাগি ইতা করে, তারপর টুকু। আমার আব্বা খাইলো আনবা। চিন্তা করিস না। আইও, আমার ইয়া কইতে হইলে আব্বা আইও, আমি না। আম্মা, ইটা আবার আইছে, আম্মা, ইটা আবার আইছে। ও আম্মা। এ বেটাইন, কিতা অইছে রে? তুমি কিওর কান্দায় এখানে? ইয়া আল্লাহ রে ফুত, রে ফুত। তোর বাপে রে ফুত ফোন দিছইন, তুমরার লাগি কাপড় লইছইন, লইয়া আইরা, তুমরা কাইন্দো না দিও গে রে ফুত অকলে রে। তুমরা কাইন্দো না দিও গে, তুমরা বুঝদার ফুত আমার দিও গো, কান্দো কেনে? এ রে ভাই, ফোন দিও গে, কাইন্দো না, ঘরো আইও। তুমরার বাপরে গিয়া আমি দিও। ফোন দিছইন তোর বাপে, এরপরে আয় ঘরো গিয়া ফোন দিরাম, তুই মাতবে নে রে বাবা। বাবা, ইনো হলাও। গিয়া তুমরারে ফোনো মাতারাম দিও গে, আও। ও, ফোন দিরাম তুমরার বাপরে, কান্দা খান বন্ধ করো, আমি ফোনো মাতিলাই। হ্যালো। হ্যালো, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম, কিতা কররায় তুমি? ভালা আছো নি? জি, ভালা আছি। অখন কথা অইলো জানো নি কিতা? তুমার দুইও ফুরুতাইন দে কান্দরা, বুঝছো নি? তারার লাগি কাপড় তুমি লইয়া আইতায়। দুইওগুরে বুঝাই বুঝাই রাখছি কুনু সুরত, কই তুমি লইছো কাপড় লইয়া আইরায়। অখন কিতা কররায় তুমি? টেকা উকা পাইছো নি না কিতা? ইতা কিতা কও? কালকে অইছে ইদর জামাত। জামাত পড়িয়া তো আমি আইতাম না নি। তারারে তুমি একটা বুঝ দেও, বুঝ দিয়া রাখো, আমি তো লইয়া আইরাম। বুঝ তো দিয়া রাখরাম আইজ কদিন ধরি, অখন দুদিন ধরি মানে খুব বেশি কান্দরা দিও গি। অখন তুমি এক কাম করো, ও তুমার ফুয়ার লগে মাতিলাও, মাতিয়া অগুরে এগরা কইলাও, আমি তো আর বুঝার, আমার বুঝার মানের না। আচ্ছা, দেও চাই। ও মাত, তোর আব্বার লগে মাত। হ্যালো। কিতা রে বাবা, কিতা অইছে রে বাবা? কাপড় কই, বাচ্চা, আমি কাপড়, আমরা কাপড় কই? ও ফুত, তুমি চিন্তা করিও না, বাবায় তুমার লাগি কাপড় লইয়া থইছি, বুঝছো নি? আমি ইদর জামাতটা পরি আমি আইরাম। তুমি নয়া কাপড় পিন্দিও। আচ্ছা রে ফুত, আচ্ছা। আচ্ছা, দে, মাতাইন দে। আচ্ছা, যাও, তে আর তুমি আইও, তে রাখি দেই অখনকু। আচ্ছা, ওকে, তে ভালা থাকো। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাইতাম আর অখন যাবার, অখন টাইম শর্ট। আসসালামু আলাইকুম মতল্লি সাব। ওয়ালাইকুম সালাম। আপনি কিতা ইনো? বুঝলাম না। জি না, আমি আইছিলাম একটা দরকারে আর কি। এক কাম করো না কেনে, আমারে 3-4 হাজার টেকা দেও না কেনে আমারে। আমার ফুয়া ফুরুতায় কান্দের, বুঝছো নি, তারারে ইদর কাপড় দিতাম। হয়তো আমার ইদর জামাত পরানির পরে ও টেকা দিবায়, হন থাকি নাইলে কাটিয়া রাখিলিবায় নে, হন থাকি নাইলে আপাতত আমারে থুড়া টেকা দেও। আপনার টেকার দরকার, এমন এক দরকার পড়ি গেল আপনার টেকা, আমি দিয়াইতাম আমার পকেট থাকি, আর আমার গেছে তো টেকা নাই, যেগুন আছলো তো আমি খরচ করিলাইছি। আর আপনার এমন এক দরকার টেকা, টেকা দি আপনে কিতা করতায়? আপনে নেইন না কেনে জামাত পড়াইয়া, দুনিয়ার মানষে জামাত পড়াইয়া নেইন টেকা, আপনে আদির কিলা উজুর না কিতা? আপনে খালি ইদ করতা আর আমরা ইদ করতাম না বাচ্চা কাচ্চায়। আপনে যাউক্কা অখন, অখন টেকা পয়সা নাই আতো। দিমনে টেকা, জামাত পইরা টেকা তুলতাম অইবো, যেগুন আছলো আমি সব খরচ করিলিছি। জি আচ্ছা, সমস্যা নাই, আমি আপনার ব্যবহারে খুশি আছি, বুঝছইন নি? তে যাইরাম নি। আসসালামু আলাইকুম। আপনে বদদোয়া দিলায় না কিতা? বুঝা গেল বদদোয়া দিলাইছইন আপনে। জি না, ইনো বদদোয়া দেওয়ার কিতা? আচ্ছা, যাউক্কা, যাউক্কা। কেউরে কেউ বদদোয়া দিতে অইলে মুখ দি দেওয়া লাগে না, অন্তর দি। আচ্ছা, আচ্ছা, ঠিক আছে, আপনে আমার লাগি দোয়া কইরা, বুঝছইন না কিতা কইছি? তাইন হুজুর আইছইন, তাইন আইছইন, দিলাইতাম টেকা। অত দরকারি হুজুর আমি জীবনেও দেখছি না। কিতা করমু? মসজিদর মতল্লিও তাইন আমার দুঃখটা বুঝলা না। কইলাম বুলে ইদর জামাত পড়িয়া আনলে যে টেকা অগুনতা পাইমু, অগুনতা কাটাই নিবায় কিনা, আমার ফুয়া ফুরুতা গুনতা ইদ করতো। কিতা করমু? মতল্লিয়ে যখন বুঝলা না, তে আশেপাশে গ্রামর মানষে এরা কিতা বুঝবো? আচ্ছা যাও, ইদর জামাতটা কালকে পড়াইলে, পড়াইয়া আল্লাহ আল্লাহ করিয়া বাড়িত যাইমু। আচ্ছা যাই হোক, কিতা করমু? ওই যে আল্লায় একটা কথা কইছইন না নি, বন্দা, তুমি মসজিদ ভাঙ্গিলিও, কিন্তু মানুষর মন ভাঙ্গিও না। কিতা করমু? আর আমারে কইন তাইন অভিশাপ বুলে দিতাম না। আমি কিতা মুখ দি অভিশাপ দেওয়া লাগবো নি? আমারে যদি অন্তরে যদি দিলা, আমারে যদি শরীরে দিলা অভিশাপ, আমার কুনতা করার আছে নি? আমার কুনতা করার নাই। আইজ নেটও সমস্যা করের। আসসালামু আলাইকুম মতল্লি সাব। ওয়ালাইকুম সালাম। কিতা ওটা ভাতিজা? ভালা আছইন নি? আছি তো ভালা, মোটামুটি আছি ভালা। কিতা অবস্থা তুমরা? তুমার ভাই কিতা আইছে নি সিলেট থাকি? ও, আইছইন বাড়িত, বাক্কা দিন অইছে। তো আপনার লগে থুড়া মাত আছলো আমার। মাতিলা, ছোট মাতিলা, আমি যাইতাম আবার বাজারো তো, বাজার টাজার করা লাগে তো। ছোট মাতলাম। আপনে যেনে প্রতি বছর লাখ লাখ টেকা গরিব গুরবারে দেইন বাইট্টা, চাউল দেইন, এই দেইন, ইবার কত দিছইন। তো আমরা মসজিদর যে ইমাম সাব, আপনে তো মতল্লি হিসাবে তান দায়িত্ব, মানে তান খোঁজ খবর লওয়া ইখান আপনার দায়িত্ব। তে বেটার তো নুন আনতে পান্তা ফুরায়, লাগা গাঁওর বেটা আমি দেখছি। তো দেখার পরে আমারও বাক্কা দুঃখ লাগছে বেটার কাহিনী দেখিয়া, বেটার বউয়ে বেটার গেছে খোর রাখি মানে ইদর কাপড় লইতো বেটার ফুয়াইন্তে। তো বেটা পারের না, সামর্থ্য দি পারের না। আর আমরা কত টেকা বেতন দেই? মাত্র 5000 টেকা। আপনে চাইলে ওই দিনকে যে 5000 করি বাড়ছইন, যদি বেটারে দিতা, আর ওটা ময়দার দিতা, তো বেটা ইদখানতা করিলতো পারলো নে। ইয়া, ইখান তো কইছলায় তো ঠিক আছে, তুমার কথা ঠিক আছে, ইখান তো আরো আগে তো আমারে হুজুরে মনো কইরা দিতা, তে তো এনে দুই নাম দিলাম নে আমি। এদিন তো জিকাইলাম ভাইয়া, আমারে তো কইছইন না, কিন্তু কইতা দুইও নাম দিলাইলাম নে তাইনরে। এখন আমার আত পুত ব্যাংক ব্যালেন্স সবতা খালি অইগেছে, এখন আমি তাইনরে দিমু কিলা, আর ব্যাংকো অন্ত তুলাও যাইতো নায়। আর ওদিনে তুমি কইলায়, হুজুরর বেতনটা দিলাইতাম আমি। অত শখ তো লাগে, তোমার ভাই বিদেশ থাকি, দূর থাকি আইছে, চাকরি কইরা আইছে, সরকারি টেকা লইয়া আইছে, বান্ডাল লইয়া আইছে, মাসর মাঝে 8 দিন ফাঁকায়, অন থাকি দিলাম না নে কিছু টেকা। আমার ভাইয়ে তো রে বাবা চাকরি কইরা কয় টেকা পায়? আপনে দিলা কোটিপতি, ফুয়া টুয়া সব লন্ডন আছে। আপনে লন্ডনি টেকা বাটরা, তো বেটায় কইতো নি, ইটা শরম না নি? আপনার চউখে দেখরা না নি, বেটা গরিব না ধনী? 5000 টেকা বেটা চলি যায় নি? আমি এখান কথা, অত দরদ যেবলা তোমার মুল্লার লাগি বাড়ছে, বুঝছো না? আমার তো বাড়ছে না, তোমার বাড়ি গেছে। তে এক কাম করো, তুমি ঈদ না কইরা, পাঞ্জাবি প্যান্ট শার্ট না কিনিয়া, অগুনতা হুজুরে দিলাম না কেনে? তে তো হুজুরে আরাম পাইলে দোয়া করিলিলা। না রে বাবা, তুমি যদি রাগ করো, আমি তোমারে কইলাম বাবা। অত রাগর দরকার না, অত বুঝানি দরকার না আমার। আচ্ছা রে বাবা, তোমার থাকি দুই বস্তা ভাত আমি বলন খাইছি, বুঝছো নি, চাউল। আর তাইন আইছইন আমারে বুঝানি। তাইনর যে প্রেম, হুজুরে বহু দিলাইছইন না কিতা তোমার একটা। এত প্রেম, এত প্রেম। ইলো মিজাজটা গরম কইরা রমজান মাইয়া দি। মতল্লির গরম মতল্লির। বেটায় বেটার ও বাপরে তোমারে, ও মারে তোমারে, মুল্লারে 5000 লইলে কিতা অইবো? বালা নি বা? ও, কিতা মাতস? মাতি ঘটনা অইছে কি, আমরা যেনে সুরতালে ইসলাম মসজিদর মতল্লি। তো আমরা মসজিদর যে ইমাম সাব, বেটা তো বারাখানো মানুষ না, এলাকা গাঁওর বেটা। বেটা তো গরিব শরীফ, ইখান সকলেও জানে। 5000 টেকা মাসো বেতন দেই আমরা বেটারে। ইগুন দি বেটা কিলা চলতো আর কিলা ঈদ করতো? ওই, ও কথা, এখান কথা মনো করছো তুই? আমি তো চিন্তা করি। আমরা তো টেকা দেই তারারে তুলিয়া মাসো 5000। 5000 টেকা তারা চলে কিলা? আমরা তো ডেইলি 500 রুজি করলে মাসো 15,000 অয়, তার বাদেও সারা টিনি যায় না। ওই যে মতল্লিরে কই, ইন্ডে কই যে গাঁওত কুচ্ছু দিলে আমরারে দিও, হকলর আগে দৌড়িয়া যায়। আমরারটা আমরা বুঝি, আর যারটা মুল্লার মুখে আমরা তো খেয়াল করি না। ও যে মতল্লির দুইটা নাম হেদিন হুনলাম যে মানুষ আনা তুকাইয়া, ইখান আর কইলো না, বলে দিলেই তো মসজিদর ইমাম সাবরে বেটা, খাইলে বেটা আলিম মানুষ দোয়া করবো নে। না, হি দোয়া নাই, গেরামো কিলা মাইকিং করতো গুলামর বাইচ্চা, অখান চিন্তা করে আটে আর খালি কয়, "আমি 20টা দিতাম, 20টা দিতাম" কইয়া মাইকিংও লাগি গেছে। তে যে এক প্রচার করা করলো, মাইক দুইটা খালি পারছে না আনতো, আর নাইলে দেখলে নাস্তা দেশো আনাইল না। কিন্তু ও হুজুরর হেদিন হুজুরর মুখে দিছে, আমি বুঝতে পারছি হুজুরর কষ্ট। আসলে তারা তো আলিম মানুষ, হকলে কইতে পারে না, সইতেও পারে না। আমরা তো না খাইলে কোনো কিছু খুঁজিলেই শরমও করে না, তারার তো শরম করে। আসলে তারা খেয়াল করার দরকার আছে। তুই যেখান কইছত খারাপ নায়। আমিও তো অখান কইরাম বা, তুমি চিরতাল ইচ্ছা গাঁওর মাঝে 20টা নাম দিতে পারলায়, 20 জন গরিবরে 5000 করি দিলায়, ময়দা দিলায়, চিনি দিলায়। অনর মাঝে একটা নাম যদি মুল্লারে দিলাইতায়, তে বেটায় ময়দা চিনি দি ঈদর খানি খাইলিতো পারে, টেকা দি বেটার হুরুতাইন দিলে কাপড় লইলিতো পারে, বেটার সুখে ঈদ করিলায়। তুমি বেটার কথা মনো করলায় না, আমি মাতছিলাম বেটার লগে, বেটায় কয়, "হুজুরে তো আমারে কইলা না, কইলে তো আমি দুই নাম দিলাইলাম নে।" ইতা বেটা কি মানে বেটার পাওয়ার দেখায়, কে বেটি দেখায়। বেটা যদি দিত, তে বেটা ইচ্ছা দিত আছলো। আচ্ছা রে বা, কিতা করবা? এখন যদি দেয় না, তে তুমি জোর করবা কিলা? আমারেও দিল না, আমি যা কাজ কইলাম, তুতার ধরলাম, আতো ধরলাম, কইলাম, "রে বা, তুমি আমারে দিলাও", দিছে না, মানছে না। এখন আচ্ছা বাদ দে, তোর ভাই কই? ওই যে আতর আলী? হ্যাঁ, আইছইন, বাড়িত আইছইন। বন্ধু মানুষ, আমরা হুরুল্লা একলগে গরু টরু রাখছি, আর এই যে বিচারা হ্যাঁ কি মনে করিলাও, চাকরি বাকরি করে। আর আমি এখনো গরু রাখাল রইছি রে ভাই, কিতা করবা? না, ইতা তো অসুবিধা না, ভাই আছইন বাড়িত। তো আমার এটা দুঃখ রে বা, তুমি হুনো, তুমি তো ভাইর বন্ধু হিসাবে তুমারে কইলাই। কিতা দুঃখ? ভাই তো বাড়িত আইছইন, মানষরে তুরা তুরা দেইন টেকা পয়সা, তৌফিক আনমান। না, আমি ধরতাম ভাইরে কইছিলাম যে 10,000 টেকা দিলে আমারে কাপড় চোপড় লইমুনে, ফাঁকাইমুনে। মুখর উপরে না কইয়া দিলাইছইন বা। না, তো 10,000 অইলে বেশি অই যায়, তবে আরোখান আছে, নিজর ঘর আন্দাই ছিল, অইন্যর ঘরর বাত্তি জ্বালাইলে কামাইতো নায়। ইখান ঠিক আছে, দিমুনে কিছু লইয়া মাইতা তোর ভাইর লগে আয়। মাইতো কান তুমি? নাই, সব বললাম। ইয়াল্লা বন্ধু, আন্তাজ আলী বন্ধু, ও, কিতা তোমার ভালা আছো? দেখো, বুলা লো, তোর আগর খাইছত রইছে রে ভাই রে। ধুর মিয়া ময়লা, তুই, আমি কিতা বালা আছলাম নি? আমিও তো তোর লগে ফেকে সেকে খাবো, তাহলে ভাই রে, বুক মিলা রে ভাই। কতদিন পরে তোর লগে দেখা। আর তুই কিতা বে? তুই কিতা আন্তাজ আলী ভাই লগে চক্কর দিবি? তোর কিতা অবস্থা? তোরা একদিনও মিলে না সময় মতো। তোর খেয়ালও কিতা? সময় মতো কিতা না, আমি অনো আছলাম, ও ভাই, সময় মতো দেখা অইছে। তো আইসা এখন তো হে কর, তারে ঈদর টেকা বুলে কইছিলে, 10,000 দিতায়। অখন আচ্ছা, 10,000 না, তারে টেকা 5,000 দেও। ও আন্তাজ আলী ভাই, হে 5,000 টেকা দি করতো কিতা? আমারে কইছে কিতা নানি? বন্ধু বান্ধব লইয়া আড্ডা দিতো। না, না। আইজ যদি কইতো, "5,000 নিয়া ভাইসাব, আমার কিছু অসহায় মানুষ আছে, আমি এরারে দিতাম অইবো কুনতা?" তে আচ্ছা দিলাম নে। এ 5,000 টেকার বেটা নি, তারে এমনেও মাসে মাসে, বছরে বছরে আমি আলাদা করি টেকা দেই। আচ্ছা। তার পকেট খরচ করা। আচ্ছা, আমি তুমারে হুনো, এক ঘরর দুইজনে এক দায়িত্ব কামলায়, তুমি তো এমনেও দিরায় অসহায় মানষরে, হে দিতো কেনে, তার বয়স কম, তারে 5,000 দিলাও, হে মার্কেটিং করি লাগতো, বুঝছো নি? অইবো নি 5,000-এ? অইবো নি? অইবো। তে যা, বাড়িত যা, পাইবে নে, যা, যা। তো কিতা বন্ধু, তুমার খবর কিতা? তুমি একবারে অসহায় লাখান লাগে, শার্ট উট ফাড়া, কিতা অবস্থা তুমার? আর্থিক অবস্থা খারাপ না কিতা? গরিব মানুষ বুঝো না নি, রুজো কাম করি বন্ধু। তো বুঝো না, 500 টেকা রুজি করি, বিয়ালে গেলায় বাজারো, এক সের চাউল। দেখো, অয় না রে বন্ধু, অয় না। মাছ আটাত গেলে আর তরকারি আটাত যাইতে পারি না বন্ধু, বড় কষ্ট আছে। সমস্যা না বন্ধু, আমি তো আমার ছোটবেলার কথা মনো পড়ে যে আমিও তুমার লাখান আছলাম গরিব, আল্লায় যে হয়তো আমার বায় চাইলিছইন। সমস্যা অইতো না বন্ধু, তুমারে আমি আমার অন্তর তনে মায়া করি, ইতার লাগি আটিতো না, বুঝছো নি? ভাই আছি যেহেতু, একটা ব্যবস্থা করমু তুমার। আও, আমরা আচ্ছা, না, আইছি উদ্দেশ্য কইরা কই দেখিয়া যাইমুনে, আর টেকা পয়সা তো আইলে খালি যে খুঁজতা, ইটা কি না, না, তুমি আমার কাছে খুঁজতা কিতা বন্ধু, তুমি আমার কাছে খুঁজা নিতায় নি, আমি তুমারে ইচ্ছা দিতাম, তুমার বন্ধু। আচ্ছা, অখন কিছু তুমারে দিমু, তুমি অউ কাপড় চোপড় লইলিবায় বাচ্চাইন্তর লাগি। আর কালকে তো ঈদ, তুমি বন্ধু যেলা পারো তুমার বাচ্চা বউ লইয়া আমার বাড়িত আইবা, আমার পক্ষ তনে তুমারে দাওয়াত দিলাম বন্ধু। বহুত দিন ধরি একলগে মানে আচ্ছা, খাওয়া দাওয়া করছি। আচ্ছা বন্ধু, আর আমারও গরিবর পক্ষ থাকি দাওয়াত। বিসমিল্লাহির রহমানির রহিম। দিনটা ভালা কাটলো। সালামু আলাইকুম মুতল্লি সাব। ইয়া আল্লাহ, ওয়ালাইকুম সালাম, ভালা আছইন নি? জামাতর সময় পাইলাম না আপনারে। আমি তো আইছি উড়াউড়ি কইরা, বাড়িত তো মেহমান আর, বুঝছো নি? মেহমান আর মেহমান। আছো তো ভালা, বাতিজা? মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আতরর গেরান করে। খুব ভালা লাগে। নাস্তা করিলাও কা? জি না, আপনে তো কইছলা নাস্তা করতাম। খুশির ঠেলায় কিতা নাস্তা করতাম? ও, আতর আলীর বাড়িত নাস্তা করি আইছি, বুঝছো নি? অনো নাস্তা করি আইছো? নি না, আমার বারসার নাস্তা উস্তা লইয়া রেডি টেবুলর মাঝে। আচ্ছা, তো হুনো, যে বোনাস টোনাস কিতা করছে দিলাও কা? আমার ফুয়াফুরতা তো বারসার। আইজ তো খুশি লাগে রে আপনার। তো খুশি নায় নি বাবা, আমাকে ফুয়াফুরতারে কাপড় নিয়া দিতাম, কত খুশি। ধরো নৌকা, বুঝছো নি, আর উড়ছে উড়ছে না, বুঝছো নি, বেতন এখন তুলতাম উলতাম পারছি না আমি। আর আমি চাইছিলাম আমি ফুরাইয়া আপনারে দিলাইতাম, বুঝছো নি। এখন দেখি ঘরো আমার বিবিয়ে কি, বুঝছো নি, বাজার টাজার কইরা মেহমান আইতো নাস্তা করি সবটি খরচ করিলিছইন, রাখছিলাম কিছু। এখন অগুন নৌকা উড়ছে মাত্র 1000 টেকা, বুঝছো নি, কেউ দিছে উঠছে না এখনো টেকা। আপনে রাগ করইন না, মনরে খুশি রাখউক্কা, মনরে বড় করউক্কা, বুঝছো নি, আল্লায় দিবানে। আর দেখি আমি তুলিয়া, কালকে তুলিয়া সবটি আমি দিরাম। ফাইঞ্জাইতর মানুষ, অর্ধেকে দেইন, অর্ধেকে দেইন না। আর আইজ গরম অইমু আমি, রাইত রাইত গরম অইতাম অইবো আপনার লাগি আমি। খালি আপনার লাগি আমার মান সম্মান কইয়া গরম অইয়া টেকা কইতাম অইবো তুলিয়া, বুঝছইন নি? আর কষ্ট মনর মাঝে আইন্যো না। যাউক্কা তে। ইতা কিতা কইন? আপনে তো সুখে ঈদ কররা, বুঝছো নি? হাসি খুশি কররা। কিন্তু আমি 1000 টেকা দি কিতা করতাম কউছাইন? আমার ফুয়াফুরতা বারসার, তারারে আমি ঈদর কাপড় নিয়া দিতাম। মাই, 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 মাই। 1000 টেকা উঠলো পঞ্চায়েতর মানষে, 1000 টেকা দিছইন আমার ঠায়। কইছলাম আমি দিলাইমু নে আমার পকেট থাকি টেকা। যেগুন আছলো 5-6 হাজার বাজার করিলাইছইন আমার ম্যাডামে। আর দিতাম পারলাম না। তে অত কইলাম আপনারে, আমি রাইতকে তুলমু পঞ্চায়েতর গেছে সব টেকা। খরো ভাবে তুলিয়া আপনারে আমি দিমু। এত কিছু করলাম আপনার লাগি, আপনে দেখি আমার ওভারটেক আরো কত কল কইরা। জি, আচ্ছা, তে যাইরাম গি। যাউক্কা, যাউক্কা, আর দোয়া কইরো আমার লাগি, বুঝছো নি? যাউক্কা, বাতিজা। জি, চাচা। জি, যাউক্কা। চাচা, চাচা, কইছিলাম রোজা, আমার ইতা দিমনে বেটা, টিনুন দিমনে, যাউক্কা, যাউক্কা, যাউক্কা। আচ্ছা, যাই গেছে। যাও রে বাবা, যাও, যাও। দেখো চাইন, হুজুরর লাগি আমি কত মান সম্মান আমি খুয়াই না, মার হুজুরে দেখো চাইন। আর আমারে দিনে বেল বেলাইয়া দেন, আমার অফিস আবদিরে দিরা। ওদিনে বেল্লাত্তি চকুর পানি এফুটা ছাড়ি দিরা হুজুরে, দোয়া কইরা, ওনু ছাড়ি দিরা, বেল্লাত্তি চকুর পানি। জমাত শেষ অইগেলো, ওদিকে চাইন আইলা না। ফুরুত্তা কিন্তু কিতা কইয়া যে আমি বুঝ দিতাম। এ বেটা, কান্দিস না রে, বুদ্ধি কিন্তু তোর বাবা আইবা কিবা জমাত থাকি অখনকু। হুনো। কিতা করো? কিতা বেটা? কিতা করো তুমি? না, কুন্তা না। জমাত শেষ অইলো কুনবেলা? তুমার অত লেট কেনে আইতে? কান্দো কেনে, কিতা অইছে? তুমি কান্দো কেনে, কিতা অইছে? কিতা? কিতা অইছে? কইবা না নি, কিতা অইছে? কান্দো কেনে? কিতা? অনো বেতন। বেতন? জামাত পড়ানির পরে দেখি মতলি নাই। আমি গেলাম, যে খুশি লাগছে আমার। আমি তো কই বেতন মুইতা লইয়া আইয়া আমার ফুয়া ফুরুত্তারে কাপড় লইয়া দিমু। কত আশা করছিলাম। আস্তা, আস্তা মাস তুমি মসজিদো তেরাবি পড়াইয়া তারা তুমারে ঈদর দিন বেতন দিল না, তারা কাপড় দিতে পারলা না। আয় রে জীবন আমার। বাদে আমার ওই 1000 টেকা দে। দেখো, 1000 টেকা উঠছে, আর কিচ্ছু নাই। ওই 1000 টেকা দিয়া বাজার টাজার করতাম করে 2-3 দিন থাকিয়া বাজাইতাম। তারা একটা বার চিন্তা করে না, একজন হুজুর কিলাখান চলে। মানষে খালি কয়, মুল্লাইন বুলে বালা টেকা চলতো পারে, বালা বুরা খায়। খায় তো ঠিক আছে। ও পুত অকল, তুমরা বুঝছো তো তুমরার বাপর দুঃখখান রে পুত, তুমরা আর কাইন্দো না, কিতা করবায়, সবুর করি পুরানা কাপড় পিন্দো পুত কইলে, আমরা গরিব রে পুত, বুঝছো নি? গরিবর ঈদ নাই, কথায় আছে না নি? কিতা করমু রে পুত অকল, বাপে, বাপর তোরাই থাকতে তুমরার ঈদর কাপড় লইয়া আইতাম না। আচ্ছা, তুমি তাইলে মন খারাপ কইরো না, কিতা করবায়, আমরার নসিবো যেখান আছে ওখান অইবো, আল্লায় তুমরারে গরিব সৃষ্টি করছইন। ও মা, আসলে তো কাপড় লইলাম, আমরা লাগলে ভাইয়াইন্তে লইলো, আমরা তো লইতাম না, আমরা মুখ দেখাইয়া আইতাম কিলা? আচ্ছা রে পুত, কান্দিও না, বুঝছো নি? কাপড় পিনলে না করি কিতা অইলো? মায়ে তুমরারে যেগুন তুমার বাপে লইয়া আইছইন, মুরুগ আইন্না তুমরারে ফুলাব কইরা মায়ে খাবাইমু নে রে পুত। আর আল্লায় যুদি বাঁচাইয়া রাখইন, আগামী বছর ঈদ করবায় নে, যুদি থাকে কিসমতো। কান্দিও না রে পুত। আচ্ছা, অখন আমরা ঈদ করতাম না। কিতা করবা রে পুত? ও জেলা শোনো, কত সুন্দর কাপড় তুমার আছে। আব্বা আগামী বছর তুমারে দিমুনে, পাঞ্জাবি দিমুনে। কিতা করবা, ওলাও ফাঁকি দাও, কামনা করতে পারিবা। একটা জিনিস চিন্তা কররায়নি, গত বছর অমলাখানো আমারে তারা টেকা দিব দিব কইয়া, অমলা ঈদর দিন জামাত পরে 2000 না 3000 টেকা দিল। তারপর আমি সবুর কইরা আইলাম। মানষে কিলাখান আমল আনতা, কত সুন্দর মানষে ইয়ে করে, দিনর মাত মাতে, বুঝছো নি? পাঁচ ওয়াক্ত নামাজ পড়ে। আর বেতন দেওয়ার সময় আইলো, দেখা যায় হগু গুমো, হগু বাজারো। আচ্ছা, যাও, ইতা লইয়া মন খারাপ করার কিচ্ছু নাই, মন খারাপ করো না। আমি তো মনে মনে ভাবছিলাম যে একটা বছর পরে হয়তো মানুষরে দিনর পথর দিনর দাওয়াত দিয়া মনে কয় মানুষরে বালা করতা পারছি, কিন্তু তারা একবার চিন্তা করছে নি, তারারও তো ফুয়া ফুরুত্তা আছে, ফুয়ায় পাঞ্জাবি দের, ফুয়া ফুরুত্তায় ফুর্তি করের। এখন একবারটা যদি চিন্তা করতো যে মোল্লা বেটা টেকা গুনতা পাইতো কি, আমরা মসজিদ ছাড়া বেটা তো অন্য কুনু কানো যার না, অন্য কুনু কাজো যাইতো, জিতে না এক্সট্রা টেকা রুজি করতো। ও তো সারাদিন মসজিদ, নামাজ পড়াইরাম, মসজিদর খেদমত কররাম, হুরুত্তাইন্তরে পড়াইরাম, বারা কানো তো যাইরাম না। ইখান যদি একটা মানষে বুঝতে পারতো, তে আজকে মোল্লার লগে একজন করলো না নে। কিতা করবায়? সব মসজিদনকে 5000 টেকা বেতনে হুজুর অকলর পুষাইতো কিলা? ইখান তো বুঝছি, অখন আমরার তো বিষয় না, বিষয় তো বাচ্চাইন্তর। একটা ঈদ সামনে, আস্তা বছরে একটা ঈদ আয়, বাচ্চাইন্তরে যদি কাপড় দেওয়া না যায়, তাইলে আমরা মা বাপ কিতার লাগি, বাচ্চা জন্ম দিলাম কিতার লাগি? আমরার কষ্টখান যদি মানষে বুঝতো, তাইলে আজকে আমরার এই দশা অইতো না। কিতা করবায়? ওই যে একটা কথা আছে না, সকলর ঈদর খুশি ফুরাইলো না, আর মোল্লা বেটার ঈদ অইলো না।